หลายๆ อย่างที่คนบ่เข้าใจคำว่าบุญ บุญคือความสงบเย็นใจ เอาข้าวให้หมาปั้นหนึ่ง ซึ่งหมาที่เฮาให้นั่นบ่แม่นหมาเจ้าของ บ่ได้มีความหวังว่า บ่ได้มีความหวังว่าหมานี่สิมารักษาเฮา เรียกว่าให้เป็นสาธารณะ พอเอาข้าวให้หมาแล้ว ความสงบเย็นใจเกิดขึ้นกับเฮาต่างหาก นั่นแหละบุญ ให้อาหารนก ให้อาหารปลา โดยบ่แม่นว่าสัตว์นั้นเป็นสัตว์เลี้ยงที่เฮาพอใจเด้ ให้ด้วยความสงเคราะห์และอนุเคราะห์ เห็นหมาจ่อยๆ อยู่นำข้างถนน เหลือโตนเด้ นั่น ให้โดยเมตตาเด้ ให้โดยพรหมวิหารเด้นั่น เป็นหยังคือเอิ้นว่าให้โดยพรหมวิหาร เมตตา เกิดความลึกซึ้งสงสารในสรรพสัตว์ทั้งหลาย อันเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เกิดความกรุณา เห็นความรู้สึกว่าเฮาก็เคยอดเคยหิว หมานี่จ่อยกะล่องก่องอยู่นี่ก็เคยอดเคยหิว กูก็เคยอดเคยหิว นี่กรุณา ก็เอาข้าวไปให้มัน ให้ด้วยหยัง ก็ให้ด้วยอุเบกขานั่นแหละ เฮาบ่ได้หวังว่าหมานี่จะกลับมาช่วยเรา หมานี่เป็นหมาของเรา หมานี่จะเพื่อนแก้เหงาของเรา หมานี่จะเป็นนายพรานให้แก่เรา เป็นหมาพรานของเรา บ่แม่นแบบนั้น เลยเอิ้นว่าให้ด้วยอุเบกขา เกิดความสงบเย็นใจ ก็บุญมันก็เกิดขึ้นแล้ว เห็นบ่ล่ะ เนี่ย บุญเป็นจั่งซี้ บุญเกิดจากผู้ให้ ไม่ใช่ผู้รับ แม่นสิทานให้พระอรหันต์ก็ตาม ถ้าทานแล้วยังมีความกังวลเร่าร้อน กังวลและการขอ ผลทานได้อยู่ส่ำเก่านั่นแหละ แต่ว่าบุญบ่เกิด ปัญญาบ่มี ดีบ่ดีมันลบทางปัญญา ลบแบบใด ลบเพราะว่าไปหาขอ แล้วเอิ้นว่าทำทานเพิ่มทุกข์ ทำบุญแลกของ แลกนั่นแลกนี่ แลกหยัง แลกความรวย แลกความบ่มีโรค แลกอายุยืน แลกอนาคตให้ลูกเต้าเหล่าหลานได้เป็นเจ้าเป็นนาย แลกให้เป็นเศรษฐี ตายแล้วก็ยังเข้าใจว่าเจ้าของสิกลับมาเกิดเป็นเศรษฐี มหาเศรษฐี มีอำนาจ เบิ่งดูนั่นนี่ธรรมดาบ่ ตัดปัญญาบ่ล่ะ ตัดความรอบรู้ในวัฏฏะสงสารบ่ล่ะ ตัดหนทางออกจากพระนิพพานเด้นั่นน่ะ เลยเอิ้นว่าตัดปัญญา ขอนั่นขอนี่ คนที่ทานให้พุทธเจ้า โดยตอนแรกก็มีอยู่ แต่ว่าทานแล้วน่ะ คือนางจิญจมาณวิกา ทำท่ามาทำดีพุทธเจ้า ใส่บาตรมั่ง ถวายดอกบัวมั่ง ปรนนิบัติพัดวีต่างๆ นานามั่ง สุดท้ายแล้วมันก็มีแผนบ่ดี เห็นบ่ล่ะ มันก็ยังไปนรกได้ นั่นแหละ บุญมันเกิดจากไผล่ะ เกิดจากผู้ให้เด้ ไม่ใช่ผู้รับเด้ นะ ทุกคนทำความเข้าใจซะ บุญจริงๆ คือความสงบเย็น